보험을 좀 들려고요. 우선 기본으로 상해, 종신 드실게요. 자, 올라가세요. 실례합니다. 저축성, 치아, 변액. 이게 다 뭐야? 이거 너무 많이. 특약이요, 특약. 이거 다 필요한 거예요. 자, 줄 서세요. 저기 봐봐. 저기 올라가는 거야? 저 아저씨가 평생 우리 들어줄 거야. 좋지? 자, 이제 드실까요? 지금까지 내가 보험을 들었다면 이제부터 나를 보험이 들도록. 보닥은 내게 힘이 될 보험만 찾아주니까 보험 나를 들게 하라. 보닥.